안녕하세요. 보아스 이비인후과 먹고리원입니다. 수면 시 시끄러운 소음을 발생하고 다양한 합병증을 초래하는 코골이는 왜 생길까요? 코골이란 자는 동안 좁아진 기도로 공기가 이동하는 마찰과 목젖과 연골계에 발생하는 진동으로 인한 소리를 말합니다. 코골이가 있는 사람들의 경우 좁아진 기도로 인해 호흡이 멈출 때가 있습니다. 이때를 폐쇄성 수면 무호흡증이라고 합니다. 그럼 코골이와 수면 무호흡증의 원인은 무엇이 있을까요? 아래턱이 작고 후퇴되어 기도가 정상적인 기도에 비해 좁은 경우나 상대적으로 목이 짧고 혀가 큰 경우 등 골격의 구조로 인해 폐쇄된 상기도의 저항으로 발생합니다. 살이 찌면서 목 주변과 편도선, 코 점막 등이 비대해지면서 코골이와 수면 무호흡이 생기기 쉬운 구조가 되면서 발생할 수 있습니다. 선천적으로 편도가 크거나 염증 등으로 비대해지면서 기도가 폐쇄되어 코골이와 수면 무호흡이 발생할 수 있습니다. 중력의 영향으로 인해 서 있을 때 다리가 붓습니다. 반대로 누워 있을 때에는 얼굴이 부으며 상기도에도 체액의 재분포가 일어나면서 상기도가 좁아지게 됩니다. 잦은 떨림은 신경에 손상을 일으킵니다. 그 예로 해머드릴 등을 사용하는 작업자들에게는 손과 팔 주위에 신경 손상이 관찰됩니다. 마찬가지로 코골이로 인한 목젖의 진동은 고개 주위의 신경에 미세한 손상을 일으켜 숨기를 유지하는 근육의 긴장도를 저하시키며 상기도의 폐쇄를 유발합니다. 코골이와 수면 무호흡증은 수면 당원 검사를 통해 진단할 수 있습니다. 6단계를 거쳐 검사가 진행되며 유럽 수면학회 인증 수면 전문가가 진단을 드립니다. 지금까지 빠르게 치료하기보다 바르게 치료하는 병원 보아스 이비인후과 먹고리원이었습니다. 감사합니다.